ตอนนี้ร่างทรงปู่ตากำลังสูบยากอกใหญ่เด้อ โพดโพดโพด ร่างทรงเพิ่นเริ่มบ่ได้ ร่างทรงปู่ตาเริ่มสูบยากอกใหญ่เด้อ โพด ร่างทรงเพิ่นสูบยาได้ เปมัดหัวนั่น ดูดแล้วแม่เราให้กันนะ กำลังไทยใต้กับใต้ได้ ได้กอกยาบักใหญ่ ร่างทรง ร่างทรงปู่ตา นี่ มื้อนี้เพิ่นสิมีการใบ้หัวได้มื้อนี้ ร่างทรงเพิ่นแต่ละปี ร่างทรงปู่ตา บ้านห่างตำบลนาตาล ลำดับต่อไปก็ทาง เป็นภาพบรรยากาศในงานได้เลี้ยงปู่ตา แล้วก็ที่นี่ผู้หนึ่งได้เป็นร่างทรงของปู่ตา ลูกหลานเขาอยากได้ อยู่บริเวณบ้านห่างตำบลนาตาลนี่ สักหน่อยนี่ เพิ่นก็สิมีการใบ้แบบนั้นแบบนี้ได้ อันร่างทรงเพิ่นเนี่ยสูบยาก็บักใหญ่พุ้น ฟันตวดๆ อยู่พุ้น ร่างทรงล่ะนะ เริ่มแล้ว เริ่มเพิ่น ปู่ตาเพิ่นมาเข้าร่างทรงอยู่บริเวณปู่ตาบ้านห่างตำบลนาตาล อำเภอเต่างอยได้ นี่เป็นความเชื่อถือของคนอีสานบ้านเฮาได้ว่ามีปู่ตาสิ่งลี้ลับ ว่าง่ายๆ ที่มองบ่เห็น นางรำแต่เฮามีจัก คนนับถือ เขาเจ้านับถือมาแต่เส้นลูกเส้นหลานล่ะ เรื่องผีเรื่องสาง เรื่องบ่เห็น แต่ว่ามีความเชื่อถือ มีร่างทรงเข้าเพิ่นผู้นี้ ว่าง่ายๆ เขาเจ้าก็เรียกว่าปู่ตา ปู่ตาประจำบ้านประจำเมือง ว่าง่ายๆ นี่ เดี๋ยวป้าป๋าจังสิแจ้งดอกว่า แต่มีผู้เดียวได้ เป็นร่างทรงแต่ละปีก็มีผู้เดียวนั่นล่ะ เดี๋ยวป้าป๋า นางหวาน นางหวานได้ร่างทรงของปู่ตาเพิ่นมาเทียมแต่ละปี ตอนนี้เพิ่นยังสูบยากอกบักใหญ่อยู่จึงครึ่งอยู่ แจกนางรำได้อะนะ นี่คือเป็นภาพบรรยากาศงานเลี้ยงปู่ตา เอาไปเอามา บ้านนางตำบลนาตาล บรรยากาศคักมื้อนี้คนหลายคนหลาย สักหน่อยนี่สิมีการฟ้อนรำนี่ มีอันหมอลำย้อนยุคมื้อนี้ บรรยากาศคักภายในงาน สักหน่อยพุ้นละ สิมี ตอนนี้ยังกินข้าวยังบ่อิ่มช่วงนี้ โอ้ย มีแต่ ข้าวยังบ่อิ่มได้ช่วงนี้ ยังพากันกินข้าวอยู่ ตำขวดเลย บ่แม่นปลาคำมาลุ่มไง สักหน่อยนี่ก็ เป็นเด็กน้อยไปหาปลาคำมาลุ่มกับปลา เลี้ยงปู่ตาแล้วก็สิมีการเปิดเครื่องเสียง น้ำ น้ำอะ มีหมอลำย้อนยุค บรรยากาศคักสักหน่อยนี่